밥 먹으러 있어요. 안녕하세요. 네, 얼마 전 전편 영상에서 나온 오사카에서 산 귀걸이고요. 뭔가 이 폴라티에 굉장히 잘 어울릴 것 같았어요. 전 지금 잠깐 다이소에 갈 일이 있어서 가고요. 불닭볶음면 다 먹었어요. 어머니께서 보내주신 택배가 지금쯤 도착을 해야 되는데 안 오네요. 김치볶음밥 해 먹을 수 있을 줄 알았는데. 그럼 저는 이제 나갑니다. 이거 봐요, 너무 예쁘죠? 정말 선물 포장의 나라 같은 것 같아요. 스티커 진짜 예쁘죠? 미안해 솔직하지 못한 내가 여러분 드디어 도착했습니다. 정말 오래 기다렸어요. 이번 달에 엄청 오래 걸린 것 같아. 같이 뜯어봅시다. 뽁뽁이. 뭔가 되게 많이 보내주셨는데? 드디어 카누. 저는 누룽지예요. 돌자반. 누룽지가 하나 더 있어요. 누룽지. 이건 뭐지? 찰진 약밥. 되게 맛있겠다 근데. 얘는 죽이에요. 쇠고기 큰 죽. 이거 있으면 편해요. 밥이랑 호밥이랑 같은데? 밥 뺀 쇠고기. 야채죽! 좋죠. 약밥이 하나 더 있는 것 같지 않아요? 아니었어. 맞았어. 잣좀 맛있죠. 잣 먹고 싶다 갑자기. 뭐지? 이것은 엄청 구겨졌네요. 에너지바. 카레. 진짜 너무 먹고 싶어요 닭갈비. 춘천 가야겠네 정말. 얘는 카레 여왕. 여러분 영양갱. 저 이거 진짜 좋아하거든요. 이거 냉동실에 넣었다가 얼려 먹으면 진짜 맛있는데. 돌자반이 하나 더 있었어. 북엇국. 맛있겠다. 맨날 계란국만 먹어가지고 질렸는데 이제. 여러분 저 진짜 좋아. 장칼국수를 진짜 좋아하거든요. 라면도 있었구나 이게. 자, 떡볶이. 내 떡볶이 해 먹을 거예요 바로. 어릴 때 이거 맨날 막 밟고 그랬었는데. 그다음에 김이네요. 김. 두두두두두. 막 삼계탕 보내셨다고 했는데 이거 했구나. 삼계탕 먹고 싶다. 이것도 마음대로 먹어야겠어요. 김치. 진짜 얼마나 이 냄새가 그리웠는지 몰라요. 나는 한국인이야. 엄청 많이 보내셨는데? 나는 한국인이야 정말. 김치. 진짜 행복하다. 혹시 이제 유학 가시는 분들, 준비하시는 분들, 어머니께 이런 진공 포장? 이거 하나 장만하시라고 하면 나중에 택배 보내기 편해요. 이런 거. 이건 돼지불고기다. 이렇게 김치나 밑반찬 이런 거 보내주실 때, 포장할 때 용이합니다.
돼지 불고기. 그다음에는 고추참치랑 스팸들이에요. 목소리가 안 나와. 거기 계십니까 어머니? 감사합니다. 엄청 많아요. 이제 행복합니다. 살찌는 일만 남았어요. 이상 한국에서 온 택배 개봉기였습니다. 뭐부터 먹어야 할지 모르겠네. 보이십니까? 이 아름다운 자태가. 진짜 행복하다. 밥, 매실, 돼지불고기, 밥. 저는 이제 모던 패밀리를 보며 열심히 밥을 먹을게요. 민트파 모여라. 저는 녹차보다 민트파. 취향 맛이라고 하시는 분들도 계시죠. 안에 너무 맛있잖아요, 솔직히 초코민트. 자, 그럼 먹어보겠습니다. 오늘은 아침부터 떡볶이예요. 신나네요. 이게 일본에서 이렇게 팩으로 파는 떡볶이가 있거든요. 근데 이거는 진짜 너무 맛없는데 그거라도 먹어야 살겠어서 먹었는데 얘는 냄새부터가 달라. 조스 떡볶이는 아딸 먹고 싶다. 저는 지금 엄마가 떡볶이 국물을 보내주셨는데요. 그러니까 데워 먹는 떡볶이? 막 그런 거 보내주셨는데 국물이 너무 맛있어서 밀떡인데 밀떡은 맛이 없었고 해서 국물에 밥을 비벼 먹고 있습니다. 진짜 일본에서 파는 거랑은 달라. 이 매운맛이랑 국물 맛이랑 얼른 먹어야지. 치즈도 넣었어요 안에. 저는 지금 밥을 사러 왔는데 이 딴기로 샜어. 팥종이가 예뻐 너무. 뭐야, 이러면 안 되는데. 안돼. 쓸데없는 예쁜 쓰레기들이 늘리는 지름길이에요 이게 바로. 와, 교실에 아무도 없다. 옛날에도 초중고 때도 막 일찍 와가지고 불 켜는 학생이었는데 환기시키고 여기서도 이러네. 문도 열어야겠다. 네, 여러분 안녕하세요. 일찍 와서 이러고 있다 진짜. 안 열려. 교실 틀린 거 아니겠죠? 혼자 1등인 게 이상해서 봤더니 교실 틀렸네요. 옆 교실이었어. 아이 민망해. 불 끄고 나가야지. 비가 엄청 와요. 비가 엄청 옵니다. 환풍기는 터질라 그래요. 좀 전에 요리하고 있는데 따라다라란 따라다라란 하고 또 경보가 울렸어요. 안녕. 진짜 옮겨왔는데도 이래. 내일은 휴강이 오려나?